हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे हरे ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున మనకి భగవద్గీత లెవెల్ 2 క్లాసులకి అటెండ్ అయిన ప్రతి ఒక్కరికి కూడా ధన్యవాదాలు. అందరికీ స్వాగతం. మనము ఈ భగవద్గీత యథాతథం నుంచి 18వ అధ్యాయం, ఈ అధ్యాయం పేరు మోక్ష సన్యాస యోగము, అంటే సన్యాసం యొక్క పూర్ణత్వం. ఈ అధ్యాయంలో కూడా మనము లాస్ట్ పార్ట్ ఏదైతే ఉందో అది చూస్తున్నాము. ఓకే, మనం ఇంత ముందు శ్లోకాల్లో ఏం చూసామంటే భగవంతుని యందు మనం గనక మనం మనసును మొత్తం, అంటే మన చిత్తం మొత్తం భగవంతుని మీదనే లగ్నం చేయగలిగితే అప్పుడు ఆయన యొక్క కృప చేత మనకున్న అడ్డంకులు మొత్తం, అంటే అటువంటి కష్టాలను మొత్తం అధిగమించగలము. కానీ భగవంతుని మాట గనక వినకపోతే మనం ఏంటంటే మనకున్న ఆ మిథ్యాహంకారం వల్ల మనం నశిస్తాము అని కూడా చూసాము. అందుకే ఇక్కడ ఇంకా ఏం చెప్తున్నారంటే, నీ సహజమైన స్వభావంతో నువ్వు యుద్ధం చేయడానికే మళ్ళీ ఉరికొల్పబడుతుంది నిన్ను. కాబట్టి నువ్వు ఆ మోహ ప్రభావం నుంచే ఏదైతే పనిని చేయను అని అంటున్నావో, కానీ నీ యొక్క సహజ స్వభావంతో మళ్ళీ నువ్వు ఆ పని చేయడానికే ప్రేరేపించబడతావు, ఎందుకంటే నువ్వు క్షత్రియుడు కాబట్టి అని ఇది చూసాము. అలాగే అందరి హృదయాల్లో కూడా పరమాత్మ ఉంటారు. అలాగే అన్ని విధాల ఆ ఈశ్వరుని శరణు వేడు, ఆయన దయ వల్ల పరమశాంతిని, శాశ్వతమైన మోక్షాన్ని కూడా పొందుతామని చెప్పారు. అలాగే మనకి ఇక్కడ ఇక్కడ గుహ్యాత్ గుహ్యతరమయ అంటే ఈ యొక్క రహస్యం, అంటే గుహ్యాత్ అంటే చెప్పండి ఎవరైనా. ఇంతకుముందు మనం తెలుసుకున్నాం కదా, రహస్యమైనది, అతి రహస్యం. గుహ్యాత్ గుహ్యాత్ అంటే అతి రహస్యం, రహస్యము కన్నా రహస్యము దానికంటే అతి రహస్యము కాదు మాతాజీ, గుహ్యాత్ అంటే రహస్యమైనది అంటే రహస్యం. ఒక్కొక్కరు చూద్దాం. గుహ్య తరం అంటే అతి రహస్యం, అతి మిక్కిలి రహస్యమైనది. రహస్యము, మిక్కిలి రహస్యము. కాబట్టి నీకు రహస్యాల కన్నా, అంటే ఆ గుహ్యాత్ రహస్యమైన చెప్పాను, గుహ్య తరం అతి రహస్యమైన చెప్పాను. కానీ ఇంకెక్కడ ఏం చెప్తున్నారు నెక్స్ట్ ఈ శ్లోకంలో, సర్వ గుహ్యతమం. ఇక్కడ గుహ్యతమం అంటే ఏంటంటే అత్యంత రహస్యమైనది, అంటే ఇంకా పరమరహస్యం అనమాట, అంటే దానికంటే ఇంకా మించింది ఏదీ లేదు. అటువంటి రహస్యాన్ని నీకు ఇంకా ఇప్పుడు చెప్తాను అంటూ విను అంటూ మనకి చాలా ముఖ్యమైన చర్మ శ్లోకాలు 65వ శ్లోకం 66వ శ్లోకంలో చూశాను. ఎల్లప్పుడూ నన్నే స్మరించని చెప్పారు, నా భక్తుడి వాగమని చెప్పారు. అంటే గుహ్యాత్ అంటే ఏంటంటే రహస్యము, గుహ్య తరం అంటే అతి రహస్యము, గుహ్య తమం అంటే అత్యంత రహస్యమైన, అంటే టాప్ మోస్ట్ అనమాట అది. ఓకే, కాబట్టి ఆ టాప్ మోస్ట్ సీక్రెట్ ఏంటి అంటే, నువ్వు నా భక్తుడవు, నన్నే స్మరించు, నన్ను పూజిస్తూ ఉండు, నాకు నమస్కరిస్తూ ఉండు. ఇలా చేయడం వల్ల ఏమవుతుంది, నువ్వు తప్పకుండా నన్ను చేరుకుంటావు, దీంట్లో ఎటువంటి డౌట్ లేదు, నేను నీకు వాగ్దానం చేస్తున్నానని చెప్తున్నారనమాట. అలాగే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి వాశుచః. అన్ని ధర్మములను వదిలి కేవలం నన్నే శరణు పొందుము, నేను అన్ని పాపముల నుండి విడిపిస్తాను, నువ్వు భయపడవలసిన అవసరం అనేది లేదని చెప్తున్నారు. కాబట్టి ఇక్కడ కృష్ణుడి సూచనలు విన్న తర్వాత అర్జునుడు దృఢ సంకల్పంతో నిలబడ్డాడు, యుద్ధానికి సిద్ధంగా ఉన్నాడు. సంజయుడు ధృతరాష్ట్రునకు ఈ సంభాషణను వివరించిన తర్వాత కృష్ణుని యొక్క సార్వజనీయ రూపం గురించి పరవశించి అర్జునుని విజయాన్ని అంచనా వేస్తాడు. ఎందుకంటే అతను ఆధ్యాత్మిక నిపుణుడైన కృష్ణుడికి
శరణాగతి పొందాడు. ఇది భగవద్గీతను ప్రారంభంలో ధృతరాష్ట్రుని యొక్క కుటిల ప్రశ్నకు అతని సమాధానం అని చెప్తారనమాట. అంటే మనం 67వ శ్లోకం నుంచి 68వ శ్లోకం వరకు చూడబోయేది ఇక్కడ చెప్తున్నారు. ఓకే, ఇక్కడ ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన న చాశుశ్రూషవే వాచ్యం న చ మాం యోऽభ్యసూయతి. ధన్యవాదాలు మాతాజీ, లక్ష్మీ మాతాజీ, హరే కృష్ణ. నీకు ఉపదేశించిన ఈ గీతా ప్రభుజీ శాస్త్రాన్ని ప్రభుజీ నేను ఆఫ్ లో ఉందనుకో నేను చదువుకుంటున్నాను ప్రభుజీ. పర్లేదు మాతాజీ, హరే కృష్ణ. హరే బాగా కృష్ణ చదివారు. మాతాజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. నీకు ఉపదేశించిన ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, మనం చూసాము ఎటువంటి తపస్సు అనేవి ఉన్నాయి. అలాగే భక్తి లేని వాడికి, అంటే భగవంతుడు అంటే భక్తి అనేది లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నా పట్ల అసూయ కలవాడికి ఎప్పుడు కూడా చెప్పొద్దని చెప్తున్నారు. సారీ మాతాజీ, హరే కృష్ణ. ఇక్కడ ఏంటంటే ఎప్పుడైతే ఆ సర్వధర్మాన్ పరిత్యజ్య అని చెప్పారో, అంటే భగవంతుడు ఇంకా ఉత్తమమైన దాన్ని చెప్పారనమాట. అంటే వాగ్దానం చేశారు, ఇంకా ఇంతకంటే నువ్వు చేయవలసింది ఏమీ లేదు. నువ్వు నాకు ఎప్పుడైతే శరణాగతి పొందుతావో, కాబట్టి దాని నుంచి నువ్వు ఇంకా అంతకంటే మనకి కావాల్సింది కూడా ఏమీ లేదు. అటువంటి గొప్ప స్థితిని కలిగించారు అర్జునుడికి. అది చెప్పిన తర్వాత ఇప్పుడు ఈ గీత యొక్క మహిమ ఇక్కడ చెప్తున్నారనమాట. దాన్ని శ్రవణం చేయడం ఇదంతా కూడా ఇదంతేనా తపస్కాయ, అంటే తపస్సంపన్నులు కాని వాళ్ళకి. అంటే తపస్సంపన్నులు ఏంటంటే మనం తపస్సు ఎందుకు చేస్తామంటే మన ఇంద్రియాలని నిగ్రహించుకోవడానికి. కాబట్టి అటువంటి ఇంద్రియాల నిగ్రహం లేని వాళ్ళకి, అలాగే నా భక్తాయ కదాచన అంటే శుద్ధ భక్తులు కాని వారికి, అలాగే అశుశ్రూషవే అంటారనమాట. అంటే శుశ్రూష చేయడం అంటే ఏంటంటే వినడం. కాబట్టి వినడం ఎవరికైతే అంతగా ఇష్టం లేదో ఇటువంటి వాక్యాలని, అంటే భగవంతుడి గురించిన జ్ఞానాన్ని వినడం, భగవంతుడి గురించిన లీలని వినడం, ఇట్లా ఎవరికైతే ఆ వినడం పట్ల ఆసక్తి అనేది లేదో, భక్తియుక్త సేవ గురించి కానీ దాని గురించి తెలుసుకోవడం అనే దానికి వారికి ఇష్టం అనేది లేదో, ఆ దాంట్లో నెలకొనడానికి ఇష్టం అనేది లేదో, అభ్యసూయతి అంటే భగవంతుని పట్ల అసూయ కలిగిన వాళ్ళకి, ఇట్లా ఈ లక్షణాలు ఎవరికైతే ఉన్నాయో వాళ్ళకి చెప్పకూడదని చెప్తున్నారు. ఎందుకంటే ఎవరైతే తెలుసుకుంటారో శ్రీకృష్ణుడే దేవాది దేవుడు అని, వాళ్ళకి ఏంటంటే ఇది చాలా ఈజీగా అర్థమవుతుంది. అలా కాకుండా సరే అతను ఏదో ఒక చారిత్రక పురుషులను, లేకపోతే ఏదో వీళ్ళు చెప్తున్నారు మనకి అదంత నమ్మకం కుదరట్లేదు అని ఇట్లా ఎవరికైతే అనిపిస్తూ ఉంటుందో వాళ్ళకి ఎంత చెప్పినా కూడా అర్థం కాదనమాట. ఓకే, శ్లోకం చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఇవి కూడా ఇంపార్టెంట్ శ్లోకాస్, చదువు కానీ. యదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మై పరాం కృత్వా మామే వైశ్యత్య సంశయః. జ్యోత్స్న మాతాజీ, నాగమణి మాతాజీ ఈ శ్లోకం చదవండి. హరే కృష్ణ ప్రభుజీ. హరే యా ఇదం పరమం చదువుతున్నాను ప్రభుజీ, కొంచెం డిస్టర్బెన్స్ వచ్చింది. యా ఇదం పరమం గుహ్యం మద్భక్త్వేక్ష విదాస్యతి భక్తిమయి పరాం కృత్వా మమై వశ్యత్వ సంశయః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. యం ఇదం పరమం గృహ్యం మద్వాకేష్వాభిదాస్యతి భక్తిమయం కృత్వా మమే వశ్యంత సంశయః. హరే కృష్ణ. ఇక్కడ ఏంటంటే భగవద్గీత బోధించడం, వీటి యొక్క ప్రయోజనం గురించి ఇక్కడ చెప్తున్నారు.
ఇదేంటంటే భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి. ఇక్కడ కూడా వాళ్ళు చెప్తున్నారు పరమ గుహ్యం అన్నమాట. ఇది కూడా అత్యున్నతమైన రహస్యం ఏంటి అంటే భగవద్గీత. దీన్ని స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. ఎవరికి? ఈ యొక్క భక్తులకి ఆ అత్యున్నతమైన రహస్యాన్ని బోధించే వారికి. భక్తిం మై పరాంకృత్వ, నాయందు శుద్ధ భక్తి కలిగిన వాళ్ళకి ఆ సేవా భాగ్యం కూడా లభిస్తూ ఉంటుంది. ఇక్కడ చూస్తే మనము ఇక్కడ చూడండి, ఎక్కువగా ఆచార్యులు ఏంటంటే ఈ భగవద్గీతని అందరికీ బోధిస్తూ ఉంటారనమాట. మరి దానివల్ల ఏమవుతుంది? మామే వైశ్యత్య సంశయ, అతడు చివరికి నా దగ్గరికే తిరిగి వస్తాడు. అతనికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. అలాగే అతడు నా దగ్గరికి చేరుకుంటాడు. ఎలా? అసంశయ, అందులో సంశయం కూడా, ఎటువంటి సంశయము నువ్వు పెట్టుకోవాల్సిన అవసరం లేదు. మనందరికీ చెప్తున్నారు అనమాట, అర్జునుడి మాధ్యమంగా మనందరికీ చెప్తున్నాడు, మనము ఎటువంటి సంశయం అనేది పెట్టుకోవాల్సిన అవసరం లేదు. కాబట్టి ఇటువంటి వారికి భక్తితో సేవ అనేది తప్పకుండా దొరుకుతుంది అని చెప్తున్నారు. అతను భగవద్ధామానికి చేరుకుంటాడని చెప్తున్నారు. అందుకే మీరందరూ ఏం చేయాలి? మనందరం కూడా ఈ యొక్క భగవద్గీత ఏదైతే ఉందో దీన్ని అందరికీ బోధించడానికి, దీని గురించి అందరికీ ప్రచారం చేయడానికి, అలాగే భగవద్గీత క్లాసులలో అందరికీ జాయిన్ చేయడానికి మన వంతుగా మనం ప్రయత్నం చేస్తూ ఉండాలి. నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. హ్యాండ్ రైజ్ చేస్తున్నారు స్వాతి మాతాజీ, భవానీ మాతాజీ, ఈ శ్లోకం చదువు. హరే కృష్ణ. నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि. हरे कृष्ण ప్రభు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారంటే నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమః, అతనికంటే ఎవరు? ఈ యొక్క భగవద్గీత జ్ఞానాన్ని అందరికీ పంచేవాడు. అతనికంటే నాకు ప్రియమైన సేవకుడే ఇంకొకడు లేడు, ఈ ప్రపంచంలోనే లేడని చెప్తున్నారు. భవితా నచమే తస్మాత్ అన్య ప్రియతరో భువి, అతనికంటే నాకు ప్రియమైన వాడు ఇంకొకడు లేడు, అతనికి మించిన ప్రియమైన వాడు ఇంకొకడు ఉండడు అని చెప్తున్నారు అనమాట. ప్రపంచంలోనే లేరు అతనికంటే మించిన వాడు. అలాగే అతనికంటే ప్రియమైన వాడు కూడా, అంటే నాకు అతనే చాలా ప్రియమైన వాడు అని చెప్పడానికి, ఇంకా ఈ ప్రపంచంలో అతనికంటే మించిన వాడు, అతనికంటే ప్రియమైన వాడు ఇంకొకడు ఉండబోడు అని చెప్తున్నారు. మనం శ్రీ ప్రభుపాదుల వారిని చూడొచ్చు. ఈ భగవద్గీతను బోధించే వాళ్ళు అంటే భగవంతుడికి చాలా ఇష్టం. కాబట్టి ఈ యొక్క భగవద్గీతను మనందరికీ పంచడానికి ఆయన కేవలం రాత్రి 2 గంటలు మాత్రమే నిద్రపోయేవాళ్ళు. ఎందుకు అంటే సంస్కృతంలో ఉన్నదాన్ని, అలాగే ఆయన కొన్ని భగవద్గీతల్ని తెప్పించుకుని చూశారనమాట. చూస్తే ఆ భగవంతుడు ఎలా చెప్పాలనుకున్నారో అదంతా కూడా అంతా ఆయన చెప్పాలనుకున్న విధంగా కాకుండా ఎట్లెట్లాగో ఉంది. ఆల్రెడీ ఉన్న భగవద్గీతను తెప్పించుకుని చూస్తే ఆఖరికి భగవంతుడి గురించి కూడా అందులో సరిగా లేవన్నమాట. ఇట్లాంటి ఆ భగవద్గీతను చూసిన తర్వాత ఆయనకి ఈ యొక్క యథాతథం అంటే భగవంతుడు ఏ విధంగా మనకి ఈ యొక్క జ్ఞానాన్ని పంచాలనుకుంటున్నారో యథాతథంగానే మనకి పంచాలి అనే ఆయన నిర్ణయం తీసుకుని ట్రాన్స్లేషన్ చేయడం, ఆఖరికి అక్కడ ఉండే హిప్పీలు వాళ్ళందరికీ ప్రసాదాలు ఇదంతా చేస్తూ మళ్ళీ కేవలం 2 గంటలు మాత్రమే పడుకొని మళ్ళీ ఒక రకంగా ఆయన చెప్తూ ఉంటారనమాట. ఏంటి అంటే కృష్ణుడే చెప్తూ ఉంటే నేను రాశానేమో అన్నట్లుగా, అంటే అంత లీనమైపోయారనమాట ఆ భగవద్గీతని ట్రాన్స్లేట్ చేయడంలో. అందుకే దాన్ని యథాతథము అని కూడా చెప్పారు. అధ్యేష్యతే చయ ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞాన యజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. ఇక్కడ గీతాశాస్త్రాన్ని అధ్యయనం చేస్తే వచ్చే ప్రయోజనం ఏంటి అనేది కూడా చెప్తున్నారు. ఏంటి? ఈ పవిత్రమైన ఈ సంవాదాన్ని, ధర్మం సంవాదం, ఈ యొక్క ధర్మమైన ఈ సంవాదాన్ని
శ్రద్ధతో అధ్యయనం చేసేవాడు అధ్యేష్యతే జ్ఞాన యజ్ఞం చే. మనం ఈ యొక్క ఈ 18 అధ్యాయాలను చూడడానికి మనం రోజు అటెండ్ అయి చేసేది ఏంటంటే జ్ఞాన యజ్ఞం అనమాట. కాబట్టి ఈ ఈ జ్ఞాన యజ్ఞం చే నన్ను పూజించిన వాడవుతాడు అటువంటి వాడు, ఇది నేను ప్రకటిస్తున్నానని చెప్తున్నారు. కాబట్టి శ్రద్ధగా విన్నవాళ్ళు, తెలుసుకున్న వాళ్ళు, మీలాంటి వాళ్ళు చాలా రోజులుగా దీన్ని అర్థం చేసుకోవడానికి, అలాగే శ్రవణం చేస్తూ అవగతం చేసుకోవడానికి ప్రయత్నిస్తూ అసూయ లేకుండా భగవంతుడి గురించి వినడానికి ఇట్లా చేయడం వల్ల ఏంటి వాళ్ళకి ఊర్ధ్వలోకాలు అనేవి కూడా చేరుకుంటారని కూడా మనం చూస్తామన్నమాట. ఇక్కడ కొన్ని శ్లోకాలు మిస్ అయ్యి మనం పీడిఎఫ్ చూద్దాం. స్క్రీన్లో భగవద్గీత ఇది వచ్చిందా మాతాజీ? పీడిఎఫ్ వచ్చిందా? 17 శ్లోకం ఉంది ప్రభుజీ. శ్లోకం ఉంది అంతే. PPT శ్లోకం PDF का ఒక శ్లోకం ఉంది. ఓకే మాతాజీ, ఇప్పుడు పీడిఎఫ్ వచ్చిందా? వచ్చింది ప్రభు. వచ్చింది. వచ్చింది. ఇక్కడ ముందుగా మనకి ఏం చెప్పారంటే భగవంతుని యొక్క బోధన అంటే భగవద్గీత ఏదైతే ఉందో దాన్ని ప్రచారం చేయాలి అనుకోవాలి. అది కూడా కుదరదు అంటే కనీసం అధ్యయనం చేయాలి, అంటే జ్ఞానాన్ని సంపాదించడానికి, ఆ భగవద్గీతని అర్థం చేసుకోవడానికి ప్రయత్నం చేయాలి. సరే, అది కూడా కుదరదు అంటే శ్రవణం చేయాలి, అంటే వినాలి. అట్లీస్ట్ భగవద్గీతను వినడం, భగవంతుని గురించి తెలుసుకోవడం, భగవంతుని గురించి వినడం, అది తెలుసుకోవడం, అది ఇందా చెప్పినట్లుగా జ్ఞానం అనమాట. ఇట్లా అంటే మనకి 12వ అధ్యాయంలో కూడా చెప్పారు కదా, నువ్వు నా యొక్క అనన్యమైన భక్తుడు వాగు. ఒకవేళ అది కూడా చేయలేకపోతే అభ్యాసం చేయి, అభ్యాసం కూడా చేయలేకపోతే నిష్కామ కర్మ, అది కూడా చేయలేకపోతే సకామ కర్మ. అట్లా ఆయన ఒక్కొక్క మెట్టు జ్ఞానయోగము, అలాగే కనీసం అది కూడా చేయలేకపోతే ధ్యాన యోగము కూడా చేయలేకపోతే జ్ఞానయోగము. ఇట్లా ఏదైతే ఆప్షన్స్ ఇచ్చారో ఇక్కడ కూడా ఏం చెప్తున్నారు, ముందు నువ్వు అందరికీ ప్రచారం చెయ్యి, అటువంటి వాళ్ళు నాకు చాలా ఇష్టం అని చెప్పారు. ఒకవేళ అది కూడా వీలు కాకపోతే నువ్వు దీని గురించి అధ్యయనం చెయ్యి, ఆ అధ్యయనం కూడా చేయలేకపోతే కనీసం శ్రవణం చెయ్యి. శ్రవణం చేయడం వల్ల అయినా ఏంటి, మెల్లమెల్లగా నా పట్ల నీకు ఆ అనురక్తి అనేది కలుగుతుంది. కాబట్టి తర్వాత నువ్వు నన్ను తెలుసుకోగలుగుతావు, తర్వాత నీకు భగవద్గీతని బోధించే ప్రచారం చేసే ఇది అనేది దొరుకుతుంది. తద్వారా మనము ఈ పవిత్రమైన సంవాదము శ్రద్ధతో అధ్యయనం చేయవాడు జ్ఞానయజ్ఞం చే నన్ను పూజించిన వాడవుతాడని కూడా ఇక్కడ భగవంతుడు చెప్తున్నారు. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాన్ లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. ఈ భగవద్గీత శ్రవణము వలన ఏమొస్తుంది, శ్రద్ధను అసూయ రాహిత్యమును కూడి శ్రవణము చేయువాడు సర్వ పాపముల నుండి విడుదలను పొంది పుణ్య కర్ములైన వారు నివసించే ఆ పుణ్యలోకాలు, ఇందా చెప్పాం కదా, ఊర్ధ్వలోకాలకి వెళ్ళొచ్చు. కాబట్టి భగవద్గీత శ్రవణం వల్ల కూడా ప్రయోజనాలు. శ్రద్ధ గలవాడిని శ్రద్ధావాన్ అంటారు. అలాగే అనసూయ, మనం భగవద్గీతలోనే ఈ వాడు విన్నాం అనమాట. అర్జునుని నువ్వు అనసూయవే అని చెప్పారు, అసూయ లేనివాడు అనమాట. కాబట్టి భగవద్గీత కేవలం శ్రవణం ద్వారా సర్వ పాప ఫలాల నుండి కూడా విముక్తి పొందుతాము. ఈ పుణ్యాత్మలు నివసించే ఊర్ధ్వలోకాలకు కూడా వెళ్తాము. మనకి 67వ శ్లోకంలో చెప్పారు, శుద్ధ భక్తులు కాని వారికి గీతాశాస్త్రాన్ని బోధించకూడదు అని. కానీ శుద్ధ భక్తులు కానప్పటికీ చాలామంది మానవులు ఏంటంటే భగవంతుడు అంటే కృష్ణుణ్ణి భగవంతుడికి అంగీకరిస్తారు, అసూయ లేని వారై ఉంటారు, భగవంతుడి పట్ల విశ్వాసం కలిగి ఉంటారు. అటువంటి వారు ప్రామాణికమైన భక్తుని ద్వారా ఈ యొక్క భగవంతుని గూర్చి శ్రవణం చేయడం ద్వారా మనకి ఉత్తమమైన ఫలితం అనేది పొందవచ్చు. కాబట్టి భక్తులు కొన్ని పరిస్థితుల్లో అంటే బహిరంగంగా కూడా కొన్నిసార్లు రోడ్ల మీద లేకపోతే ఏదో ఒక ప్లేసుల్లో అంటే చాలా బహిరంగ ప్లేసుల్లో కూడా ఈ భగవద్గీతను బోధించేటప్పుడు సామాన్య జనులు కూడా శ్రవణం ద్వారా భక్తులయ్యే అవకాశం, అంటే వాళ్ళు ముందే భక్తులు కాకపోయినా
భగవంతుని యొక్క జ్ఞానం కాబట్టి కొంతమంది వినడం ద్వారా కూడా వాళ్ళు భక్తులయ్యే అవకాశం అనేది కలుగుతుంది. కాబట్టి గీతా అధ్యయనం ద్వారా లేదా గీతా బోధన ద్వారా లేదా కనీసం గీతా శ్రవణం ద్వారా మానవుడు ఉత్కృష్టమైన ఫలితాన్ని పొందగలడు. కచ్చిదేతచ్యుతం పార్థ త్వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనంజయ. ఓ పార్థ, ధనంజయ, ఏకాగ్ర మనస్సుతో దీనంతటిని నీవు శ్రవణం చేసితివా? నీ అజ్ఞానము మరియు మోహము ఇప్పుడు నశించినవా? ఇక్కడ ఎందుకు అడుగుతున్నారంటే, అర్జునుడు ఏం చెప్పారు మొదట్లో? ఆయన మోహంలో ఉన్నారు. నేను యుద్ధం చేయలేను, వాళ్ళందరూ నా వాళ్ళు, వీళ్ళందరినీ చంపితే పాపము, ఇటువంటి విధంగా మాట్లాడుతూ ఉన్నారు. అంటే అర్జునుడు మోహంలో ఉన్నాడు. కాబట్టి ఆ టైంలో చెప్పేది మనం కూడా ఒక్కొక్కసారి ఏంటంటే చాలా బాధలోనో లేకపోతే ఇబ్బందిలోనో ఉన్నప్పుడు మనకి ఎవరైనా మంచి మాటలు చెప్తున్నా కూడా ఒక్కొక్కసారి మనం వాటిని వినే పరిస్థితిలో ఉండమన్నమాట. దానివల్ల ఏమవుతుంది, వాళ్ళు మనకి చెప్పాలనుకున్న దాన్ని మనం సరిగా అర్థం చేసుకోలేము. కాబట్టి అర్జునుడు కూడా అలాగే ఉన్నాడేమో. అందుకని ఇక్కడ మళ్ళీ అడుగుతున్నారు, నీ యొక్క మోహం నశించిందా? నువ్వు దీన్ని శ్రద్ధగా, అంటే వినడం వేరు, శ్రద్ధగా వినడం వేరు. కాబట్టి నువ్వు శ్రద్ధగా విన్నావా? మనం కూడా ఏంటి, ఈ ఆన్లైన్ క్లాసులు జరుగుతూ ఉంటాయి కాబట్టి మొబైల్లో ఎక్కడ పక్కన పెట్టుకుంటూ ఉంటాం, ఏదో ఒక పని అనేది చేసుకుంటూ ఉంటాం. దానివల్ల ఏమవుతుందంటే అంత శ్రద్ధగా మనకి చెప్పేది దాన్ని తీసుకోలేమన్నమాట. వింటూ ఉంటాము, అందులో నుంచి కొన్ని వర్డ్స్ మనకి వెళ్తాయి, కొన్ని వర్డ్స్ అనేవి వెళ్ళవన్నమాట. అందుకే ఇక్కడ అడుగుతున్నారు. ఎందుకు అంటే 2.7లో అడిగారు, కార్పణ్యదోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం శాధి మాం త్వాం ప్రపన్నం. కాబట్టి ఈ మోహం వల్ల ఏమవుతుంది, నేను పూర్తిగా ఇప్పుడు నాకు అసలు ఏం చేయాలో, ఎలా చేయాలో, ఎందుకు ఏది చేయాలో నాకు అసలు ఏమీ అర్థం కావడం లేదు. కాబట్టి నేను నీకు శిష్యుణ్ణి, నువ్వు నాకు గురుస్థానం తీసుకుని నేను ఇప్పుడు ఏం చేయాలో దయచేసి నాకు గురువుగా ఈ దీన్ని నువ్వు నాకు అర్థమయ్యేలాగా నేను ఏం చేయాలనేది నాకు వివరించు అని అడిగారు అర్జునుడు. కాబట్టి దానికి సమాధానంగా ఇక్కడ కృష్ణుడు చెప్తున్నారు. అంటే అప్పుడు దానికి ఇప్పుడు కృష్ణుడు అడుగుతున్నారు, ఓకే, శిష్యుణ్ణి ఉద్దేశించి ఈ భగవద్గీతని నువ్వు సరైన దృక్పథంతో అవగాహన చేసుకున్నావా లేదా అని ప్రశ్నిస్తూ. ఎందుకు, గురువు కూడా శిష్యుని అడుగుతారనమాట, నీకు అర్థమైందా అని. ఒకవేళ ఆయనకి అర్థం కాకపోతే మళ్ళీ చెప్పడానికి గురువు ఎప్పుడు కూడా రెడీగా ఉంటారు. అలాగే శ్రీకృష్ణుడు కూడా సిద్ధంగా ఉన్నారు. ఒకవేళ అర్జునుడు కనుక నాకు ఇది ఇంకా అర్థం కాలేదు, ఇంకా ఏమైనా ప్రశ్నలు ఉన్నాయి అని చెప్తే, అంటే వాళ్ళేమీ ఈ 18 అధ్యాయాలు అయిపోయినాయి ఇంక ఇక్కడితో గీతను ఆపాలి ఇట్లా ఏమీ లేదు. అర్జునుడికున్న డౌట్స్ మొత్తం క్లియర్ చేసుకుంటూ వచ్చారు. ఇప్పుడు అడుగుతున్నారు, ఇంకా ఇప్పటివరకు నువ్వు చెప్పిందంతా శ్రద్ధగా విన్నావా, క్లారిటీగా అర్థమైందా, నీకు ఇంకా ఏదన్నా డౌట్ ఉందా? ఇంకేదైనా డౌట్ ఉంది అంటే, లేకపోతే ఇప్పుడు చెప్పిన దాంట్లో వరకు నీకు ఇంకేదన్నా అర్థం కాకపోతే మళ్ళీ చెప్పడానికి రెడీగా ఉన్నాను అన్నట్లుగా చెప్తున్నారు. దానికి అర్జునుడు చెప్తున్నారు, అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు పలికెను, ఓ అచ్యుత, నా మోహం ఇప్పుడు నశించింది, నీ కరుణచే నా స్మృతిని తిరిగి పొందితిని. ఇప్పుడు నేను స్థిరుడను, సందేహరహితుడను అయి నీ ఆజ్ఞానుసారము వర్తించుటకు సిద్ధంగా ఉన్నాను. నిన్న మనం చూసాం కదా, కృష్ణుడు ఒక శ్లోకంలో అడిగారనమాట, ఎవరికైనా గుర్తుందా ఆ వాడు? యథేచ్ఛసి తథాకురు. నేను చెప్పాల్సినంత చెప్పాను. యథే ఇచ్చసి అంటే ఇచ్చ అంటే నీ కోరిక, అంటే నీకు ఎలా అనిపిస్తుందో ఇంకా నీ కోరిక ప్రకారం చేయి, నీకు ఎలా అనిపిస్తే అలా చేయి. కురు అంటే అర్జునుడు అనమాట. కాబట్టి యథేచ్ఛసి తథా అంటే అలాగే చెయ్యి ఓ కురునందన, అంటే ఓ అర్జున అని చెప్పడం జరిగింది. దానికి సమాధానంగా అలాగే ఇప్పుడు ఇంతకుముందు భగవంతుడు చెప్పారు కదా, నీకు అర్థమైందా, ఇంకేమైనా నీ మోహం తొలగిందా లేదా అని కృష్ణుడు అడిగారు కదా, దానికి ఇక్కడ అర్జునుడు చెప్తున్నారు, నా యొక్క మోహం మొత్తం కూడా తొలగిపోయింది. నష్టో మోహ, నష్టో మోహ అంటే భ్రాంతి ఏదైతే ఉందో అది పోయింది. స్మృతిర్లబ్ధ, నీ యొక్క కృపతో. ఎందుకు అంటే
భగవంతుడి కృప ఉంటేనే ఆయన చెప్పింది మనకు అర్థం అవుతుంది. ఆ కృప లేకపోతే మనకి అర్థమయ్యే ఛాన్స్ కూడా లేదు. కాబట్టి అర్జునుడు కూడా చూడండి ఎంత వినయంగా చెప్తున్నారు, నీ కృపచే నా స్మృతిని నేను ఇప్పుడు పొందగలిగాను అని. కాబట్టి నీ కరుణచే నా స్మృతిని కూడా ఇప్పుడు పొందగలిగాను, నేను స్థిరుడినయ్యాను, నాకు ఇంకా ఎటువంటి సందేహం అనేది కూడా లేదు. ఎందుకంటే ఓ అచ్యుత, ఎందుకంటే నువ్వు పలికింది అది అంటే చ్యుతి లేనివాడు అనమాట. అంటే అతను చెప్పింది ఇంకా అది అట్లాగే జరిగి తీరుతుంది. కాబట్టి ఇప్పుడు నేను స్థిరంగా ఉన్నాను, సందేహ రహితుడిగా కూడా ఉన్నాను. అందుకే ఏమన్నారు, కరిష్యే వచనం తవ, ఈ యొక్క ఆదేశాన్ని పాటించడానికి నేను సిద్ధంగా ఉన్నాను. ఇంకా ఒక రకంగా చూస్తే ఇక్కడ ఏంటంటే అన్ని విధులను విడిచిపెట్టి ఇంకా ఎటువంటి ఆలోచన లేకుండా పూర్తిగా నేను శరణాగతి అవుతున్నాను, ఇప్పుడు పూర్తిగా విశ్వసిస్తున్నాను, మీ ఆజ్ఞను పాటించడానికి నేను సిద్ధంగా ఉన్నాను అని అర్జునుడు చెప్పినట్లుగా గురువులు చెప్తూ ఉంటారనమాట. అంటే ఇంకా ఏమి అడగగలను అంటే, మీరు ఇంత వివరంగా చెప్పిన తర్వాత కూడా నేను ఇంకా ఏమి అడగగలను, కాబట్టి నాకు అంతా అర్థమైంది, మీరు ఏదైతే చెప్పాలనుకుంటున్నారో అది చెప్పండి, నేను మీరు చెప్పింది చేయడానికి సిద్ధంగా ఉన్నాను అని. అంటే ఒక రకంగా చెప్పాలంటే ఇక్కడతో అర్జునుడు, ఇందాక శ్లోకంతోనేమో కృష్ణ భగవానుడు ఏదైతే చెప్పాలనుకున్నారో అది చెప్పడం పూర్తయింది, ఇక్కడతో అర్జునుడు కూడా ఏదైతే చెప్పాలి అనుకున్నారో అది కూడా పూర్తయింది అనమాట. అలాగే మనం కూడా అర్థం చేసుకోవాలి, యుద్ధం చేయాలి అని కృష్ణుడు చెప్తే యుద్ధం చేస్తారు. ఒకవేళ కృష్ణుడు కనుక ఇంకా నువ్వు ఇప్పుడు యుద్ధం చేయకూడదు, ఇక్కడి నుంచి వెళ్ళిపోవాలి అంటే కూడా అర్జునుడు దానికి కూడా సిద్ధంగా ఉన్నారన్నమాట. కాబట్టి ఇక్కడ సంజయుడు చెప్తున్నారు, ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమశ్రౌషం అద్భుతం రోమహర్షణం. సంజయుడు పలికెను, ఈ విధంగా మహాత్ములైన శ్రీకృష్ణుడు మరియు అర్జునుని నడుమ జరిగిన సంవాదమును నేను శ్రవణం చేసి తిని, ఆ అద్భుతమైన ఆ సంవాదము చే నాకు రోమాంచమగుచున్నది. కాబట్టి ఏదైతే ఆ వ్యాసదేవులు వారిచ్చిన ఆ కృప ద్వారా అక్కడ జరుగుతున్నదంతా మొత్తం గమనించగలుగుతున్నారు. కాబట్టి ఇక్కడ చెప్తున్నారు, వాళ్ళిద్దరి మధ్యన జరుగుతున్న ఆ సంవాదాన్ని నేను శ్రవణం చేసి తిని, అది ఎలా ఉంది, చాలా అద్భుతంగా ఉంది. దానివల్ల ఈయనకేం జరుగుతుంది, గూస్ బంప్స్ అంటారు కదా, రోమాంచకం అవుతున్నది అనమాట. వ్యాస ప్రసాదాచ్యుతవాన్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. అర్జునునితో స్వయంగా సంభాషించుచున్న యోగేశ్వరుడైన శ్రీకృష్ణుని నుండి ఈ పరమ గుహ్య వచనములను వ్యాసదేవుని కరుణచే నేను ప్రత్యక్షంగా వినగలిగి తిని. వ్యాసదేవుని యొక్క ప్రసాదం అని ఎందుకు చెప్తున్నారు చెప్పండి ఎవరైనా? వ్యాసుడు దివ్య దృష్టి ఇచ్చారు ప్రభు అతనికి, ఎవరికి? సంజయుడికి స్వయంగా చూడడానికి. ఒక గురువుగా ఉండి, అంటే ఆయన మామూలుగా కాదనమాట, ఒక గురువుగా ఉండి, అందుకే ఇక్కడ చెప్తున్నా చూడండి, వ్యాసదేవుడు సంజయుడికి ఆధ్యాత్మిక గురువు. తన గురువైన వ్యాసదేవుని కరుణ చేతని తాను దేవాది దేవుడైన శ్రీకృష్ణుని అవగతం చేసుకోనగలిగితేనని సంజయుడు అంగీకరించుతున్నాడు. అందుకే ఇక్కడ ఈ పదం వ్యాస ప్రసాదాత్ అంటే వ్యాసదేవుని యొక్క ప్రసాదం ద్వారా గుహ్యమహం, ఇక్కడ చాలా ఈ గుహ్యమైన ఈ పరమ రహస్యమైన ఆ జ్ఞానాన్ని, అలాగే ఆ యోగేశ్వరుడైన శ్రీకృష్ణుని యొక్క వచనాలని నేను ప్రత్యక్షంగా వినగలిగానని చెప్తున్నారు. అంతేగాని ఏదో రికార్డ్ చేసి అక్కడ తీసుకొచ్చి పెడితే ఆయన విన్నది కాదు. వారు మాట్లాడుతున్న మాటలనే కాదు, ఆ గోవిందుని యొక్క రూపాన్ని కూడా చూసి చాలా ఆనందించాడు ఆయన. సంజయుడు భక్తుడు, మొత్తం భగవద్గీతనే విన్నారు ఆయన. కానీ ధృతరాష్ట్రుడు అంత భక్తుడు కాదు. కానీ ఏదైతే సంజయుడు చెప్తున్నారో అదంతా వినగలిగారు. కొంత అసూయ ఉంది, అలాగే యొక్క అంటే భగవంతుడు ఏదైతే చెప్తున్నారో అది వింటూ ఆయనకి కోపం కూడా వస్తుంది అనమాట. ఎందుకు? వాళ్ళ యొక్క పుత్రులు 11వ అధ్యాయంలో చెప్పారు కదా, వాళ్ళందరూ కూడా ఆయన యొక్క పడల్లోకి వెళ్ళిపోయి నలిగి చనిపోతూ ఉన్నారనమాట. ఇటువంటి వాటి వల్ల ఆయన కొంత అసూయ, మోహము ఇటువంటి ఉన్నా కూడా కనీసం ఈ భగవద్గీత అనే దాన్ని
సంజయుడు చెప్తూ ఉంటే వినగలిగారు. దానివల్ల అయినా కూడా ఆయనకి కొంత భక్తి అనేది వచ్చే ఛాన్స్ ఉండొచ్చు అనమాట. రాజన్ సంస్మృత్య సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం పుష్యామి చ ముహుర్ముహు. ఓ రాజా, శ్రీకృష్ణార్జున నడుమ జరిగిన అద్భుతమును పవిత్రమును అగు సంవాదమును స్మరించిన కొలది ప్రతి క్షణము పులకించుచు ఆనందం నొందుచున్నాను. మనకి 10వ అధ్యాయంలో అర్జునుడు కూడా ఇలా చెప్తూ ఉంటారు, ఓ కృష్ణ, నువ్వు చెప్తుంటే నాకు నీ యొక్క వచనామృతము అంటే నా చెవుల్లో అమృతము పోసినట్లుగా ఉంది. నువ్వు ఇంకా చెప్పు, నాకు వినాలని ఉంది. నీ యొక్క విభూతుల్ని నాకు ఇంకా వివరించు అని చెప్పారు. అలాగే ఇక్కడ సంజయుడు ఏం చెప్తున్నారు, వీళ్ళ ఇద్దరి మధ్య జరిగిన ఈ అద్భుతమైనది చాలా పవిత్రమైన ఆ సంవాదాన్ని ఆయన స్మరిస్తూ ఉన్నారనమాట. కృష్ణుడు అలా చెప్పారు, అర్జునుడు ఎలా అడిగారు. ఈ యొక్క ఆ సంవాదాన్ని స్మరిస్తూ ఉంటే ప్రతి క్షణము కూడా ఆయనకి ఇంకా పులకింత అనేది వస్తూ ఉంటుంది అనమాట. చాలా ఆనందంగా ఉన్నాడు ఆయన. కాబట్టి ఈ యొక్క భగవద్గీత గొప్పతనం, అలాగే భగవంతుడు అలాగే అర్జునుడు వీళ్ళిద్దరూ నరనారాయణ అనమాట. వాళ్ళిద్దరి మధ్య జరుగుతున్న అటువంటి సంవాదాన్ని వింటూ ఉంటే ఆయన చాలా ఆనందాన్ని పొందుతూ ఉన్నారు. తచ్చ సంస్మృత్య సంస్మృత్య రూపమత్యద్భుతం హరేః విస్మయో మే మహాన్ రాజన్ పృష్యామి చ పునః పునః. ఓ రాజా, అత్యద్భుతమైన శ్రీకృష్ణ భగవానుని రూపమును స్మరించిన కొలది నేను అత్యంత విస్మయమును అందుచు మరలా ముహుర్ముహు అని చెప్పారు కదా, పునః పునః మరలా ఆనందం అనుభవించుచున్నాను. వ్యాసదేవుని అనుగ్రహం చే సంజయుడు సైతము అర్జునుడికి చూపబడిన శ్రీకృష్ణ భగవాన్ యొక్క ఆ విశ్వరూపమును చూసి, అట్టి విశ్వరూపమును శ్రీకృష్ణుడు పూర్వం వెళ్ళడం ఎవరికి చూపలేదని తెలుపబడినది, ఒక్క అర్జునుడికే చూపించాడు. ఆ సమయంలో కొంతమంది మహాభక్తులు సైతం ఆ రూపాన్ని గాంచగలిగారు. అట్టి వారిలో వ్యాస మహర్షి ఒకరు. శ్రీకృష్ణుని పరమ భక్తుల్లో ఒకడైన అతడు శక్తిపూర్ణ అవతారంగా కూడా పరిగణించబడతారు. ఎవరంటే వ్యాస మహర్షి. సాక్షాత్గా భగవంతుని యొక్క అవతారం అనమాట. వ్యాసాయ విష్ణు రూపాయ అంటారు. అందుకే వ్యాసదేవుడు దానిని తన శిష్యుడైన సంజయునికి దర్శింపజేశాను. అర్జునునికి చూపబడిన ఆ అద్భుత రూపమును తలచుచు సంజయుడు మరలా అంటే ఇక్కడ పునః పునః ఆయన దాన్ని స్మరించుకుంటున్నారు, మననం చేసుకుంటున్నారు అనమాట. అలాగే మనం కూడా ఏం చేయాలి తెలుసా, ఎప్పుడైతే భగవద్గీతను విన్నామో లేకపోతే భగవద్గీతను చదువుకుని దాన్ని మరలా అధ్యయనం చేసుకుంటూ ఉండాలి. మందిరాలకు వెళ్తాము, భగవంతుని యొక్క శ్రీ రూపాన్ని శ్రీ యొక్క రూపాన్ని ఆ శ్రీ విగ్రహాలని దర్శించుకుని మరలా మనం కూడా దాన్ని నెమరు వేసుకుంటూ ఉండాలన్నమాట. అటువంటి స్థితిలో ఉన్నాడు సంజయుడు. ఆఖరికి ఏం చెప్తున్నాడు, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతిర్మమ. ఓకే, ఇవాళ శ్లోకం చెప్పిన వాళ్ళందరూ ఈ శ్లోకం చెప్పండి. సరోజిని మాతాజీ, పి సుజాత మాతాజీ. హరే కృష్ణ ప్రభుజీ. చెప్పండి. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 18వ అధ్యాయము 78వ శ్లోకం. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిర్ధ్రువా నీతిర్మతిర్మమ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు. 78వ శ్లోకం అండి నేను చెప్తున్నాను. 78వ శ్లోకం. ఎత్ర యోగీశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిర్ ధ్రువా నీతిర్మతిర్మమ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. సుజాత మాతాజీ, లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మీరు చెప్పండి. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 8వ అధ్యాయము 78వ శ్లోకం. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిర్ ధ్రువా నీతిర్మతిర్మమ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 18వ అధ్యాయము 78వ శ్లోకం.
यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम. हरे कृष्ण प्रभुजी. హరే కృష్ణ. సుప్రజా మాతాజీ, నాగరత్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 18వ అధ్యాయము 78వ శ్లోకం. ఎత్ర యోగేశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతిర్మమ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. శ్రీమద్ భగవద్గీత యథాతథము 18వ అధ్యాయం 78వ శ్లోకం. ఎత్ర యోగేశ్వరః కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. 1+ నాడ్ అని ఉన్నారు మాతాజీ, మీరు అన్మ్యూట్ చేసుకుంటారా? జ్యోత్స్న మాతాజీ, స్వాతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఎత్ర యోగేశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతి ధ్రువ నీతిర్మతిర్మమ. ధన్యవాదాలు ప్రభు. यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ, అందరికి ధన్యవాదాలు. హరే కృష్ణ. ఇక్కడ ఫైనల్ గా ఏం చెప్తున్నారు సంజయుడు? ఎప్పుడో అడిగారు ధృతరాష్ట్రుడు, మామక పాండవాశ్చైవ, అంటే నా పుత్రులు అలాగే పాండురాజు పుత్రులు ధర్మక్షేత్రే కురుక్షేత్రే, ఆ ధర్మక్షేత్రమైన ఆ కురుక్షేత్రంలో సమకూడి ఓ సంజయ ఏం చేస్తున్నారు అని అడిగారు అనమాట. దానికి ఇక్కడ సంజయుడు చాలా క్లియర్గా చెప్పేస్తున్నారు. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. అంటే ఎత్ర యోగేశ్వర కృష్ణ అంటే ఎక్కడైతే యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎత్ర పార్థో ధనుర్ధర, ఎక్కడైతే ధనుర్ధారి అంటే మేటి ధనుర్ధారి అయిన అర్జునుడు ఉంటాడో, తత్ర అక్కడ అచ్చట శ్రీహి అంటే ఇక్కడ మనకి మీనింగ్స్ వచ్చారు చూడండి. సంపద, విజయ అంటే విజయం, భూతి అసాధారణమైన శక్తి, ధ్రువ నిశ్చయంగా, నీతి నీతి, మతిర్మమ మమ మతిర్ మమ ఇది నా అభిప్రాయం అని సంజయుడు చెప్తున్నారు. అంటే యోగేశ్వరుడైన శ్రీకృష్ణుడు అలాగే మేటి ధనుర్ధారి అయిన అర్జునుడు ఇద్దరు ఎక్కడ ఉంటారో అక్కడ సంపద, విజయము, అసాధారణమైన శక్తి, నీతి నిశ్చయంగా ఉంటాయి. ఇది నా అభిప్రాయం. అంటే ఫైనల్ గా చెప్పేస్తున్నారు, ఓ ధృతరాష్ట్ర, నీ పుత్రుల యొక్క పని అయిపోయింది. ఎందుకంటే ఎక్కడైతే కృష్ణుడు ఉంటారో, ఎక్కడైతే ఎవరు అతను కృష్ణుడు యోగేశ్వరుడు, అన్ని యోగాలకు అధిపతి. మనం చాలా చూసాము, చాలా యోగాలు, అన్ని యోగాలకు కూడా అధిపతి ఎవరంటే శ్రీకృష్ణుడు. యోగమాయ, మహామాయ ఇద్దరికి కూడా అధిపతి శ్రీకృష్ణుడే. మరియు ధనుర్ధారి అయిన అర్జునుడు, వాళ్ళిద్దరు ఎక్కడ ఉంటారో అక్కడ శ్రీ ధనము, సంపద, విజయము, అసాధారణమైన శక్తి, నీతి నిశ్చయంగా ఉంటాయని సంజయుడు ధృతరాష్ట్రుడితో ఇక్కడ చెప్తున్నారు. ఇది ధృతరాష్ట్రుడు 1వ అధ్యాయంలో అడిగిన ప్రశ్నకి. ఎందుకు ధృతరాష్ట్రుడు ఏంటంటే భీష్ముడు ఉన్నాడు, ద్రోణాచార్యుడు ఉన్నాడు, కర్ణుడు ఉన్నాడు, వీళ్ళందరూ మహాయోధులు. ఇటువంటి వారి సహాయంతో నా యొక్క పుత్రులు నిశ్చయంగా విజయం సాధించగలుగుతారని ధృతరాష్ట్రుడు ఎంతో విశ్వాసాన్ని కలిగి ఉన్నాడు. కానీ ఆ యుద్ధరంగంలో జరిగిన ఇటువంటి సన్నివేశాలని ఆ ధృతరాష్ట్రుడికి సంజయుడు ఎప్పుడైతే వివరించాడో, దాని తర్వాత శ్రీకృష్ణార్జునులు ఉన్నంత వరకు అక్కడ ధర్మమే నిలుస్తుంది, విజయం పాండవుల పక్షంలోనే ఉంది అని ఆయన ధృవపరిచాడు అనమాట. కాబట్టి నీ యొక్క పిల్లలకి నాశనం అనేది తప్పదు అని ఒక రకంగా కుండబద్దలు కొట్టినట్లు చెప్పి సంజయుడు ఈ యొక్క శ్లోకంతో ఈ భగవద్గీత అనేది ముగిసిందనమాట. కాబట్టి ఈ యొక్క ప్రపంచంలో కృష్ణుడు అనుకుంటే అన్ని చేయగలరు. ఆయన ఎవరు? యోగేశ్వరుడు, పరమాత్మ, దేవాది దేవుడు అనమాట. ఆయన ఏం చేయాలనుకున్నా కూడా చాలా ఈజీగా ప్రపంచంలో ఉండి చేయగలరు. కానీ ఈ ప్రపంచంలో అన్ని చేయాలని ఆయన అనుకోరు. ఎందుకు అంటే ఆయన అందరితో చేయించాలనుకుంటారు. అందుకే మనం ఏమనుకోవాలి? నిమిత్త మాత్రం భవ సవ్యసాచిన అని. ఏదైతే
అర్జునుడు చెప్పారో అలాగే మనం కూడా నిమిత్త మాత్రంగా ఉంటూ ఆయన ఏదైతే మన చేత చేయించాలి అని అనుకుంటున్నారో అది మనం చేయడానికి ప్రయత్నం చేయాలన్నమాట. ఓకే, ఇది మనం చూసాము. కాబట్టి భీష్ముడు ఉన్నాడు, ద్రోణాచార్యుడు ఉన్నాడు, కర్ణుడు వంటి ఈ మహా యోధులందరి సహాయంతో నా పుత్రులు గెలుస్తారని ధృతరాష్ట్రుడు ఆశపడ్డాడు. కానీ అది జరగడం లేదు. అంటే మనకి కృష్ణుడు జ్ఞానం ఇవ్వడానికి చాలా రెడీగా ఉన్నారు, కానీ మనం ఆయన వైపు చూడటం లేదు. చాలామంది ఏమనుకుంటారంటే జీవితంలో మేము చాలా చాలా సాధించాము, చాలా చాలా విజయాలను పొందాము అని, కానీ ఆనందంగా ఉన్నారా అంటే లేదు. ఇంకా ఏదో ఒక తపన, ఏదో ఒకటి ఉంటూనే ఉంటుంది. ఎందుకంటే వాళ్ళకి నిజమైన ఈ భక్తి మార్గం అనేది లేదు. కాబట్టి అర్జునుడు విజయం సాధిస్తాడు, అలాగే ఆనందంగా కూడా ఉండగలుగుతాడు. ఎందుకు అంటే భగవంతుడు చెప్పింది చేస్తూ ఉన్నాడు. అందుకే మనకి గీతా మహత్యంలో చెప్తున్నారు, భగవద్గీత ఉపదేశాలను జీవితంలో శ్రద్ధగా అనుసరించేవాడు సమస్త దుఃఖాల నుండి, క్లేశాల నుండి బయటపడతాడు. అంతేకాకుండా అతని తదుపరి జన్మ ఆధ్యాత్మికమవుతుంది అని గీతా మహత్యం చెప్తున్నది. గీతాధ్యయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంహితి పాపాని పూర్వజన్మ కృతాని చ. భగవద్గీతను ఎవరైతే శ్రద్ధతోనూ సావధానంగాను నిత్యము పఠిస్తారో శ్రీకృష్ణుని అనుగ్రహము వలన వారిపై పూర్వ పాప ఫలముల ప్రభావాన్ని కూడా అవి చూపలేవు. మనం ఇంతకు ముందు కూడా చూసాం, మనకి ఏవైతే పూర్వజన్మల యొక్క పాప ఫలితాలు ఉన్నాయో అవి వాటి ప్రభావాన్ని కోల్పోతాయి అన్నమాట. మలినేమోచనం పుంసాం జలస్నానం దినే దినే సకృద్గీతామృత స్నానం సంసార మరణాశనం. మనిషి ప్రతిరోజు స్నానం చేయడం ద్వారా తనను శుభ్రపరచుకోగలుగుతాడు. కానీ పవిత్రమైన గీతాగంగలో ఒక్కమారు స్నానం చేస్తే సంసార మాలిన్యమే పూర్తిగా నశించిపోతుంది. అందుకే మనకి దీంట్లో చెప్తారు కదా, భగవద్గీత గంగాజల లవ కణిక పీత సకృద పీయేన మురారి సమర్చ క్రియతే తస్య యమేన న చర్చ. అంటే మనం కొంచెమైనా కూడా భగవద్గీతను చదివి ఒక్క క్షణమైన ఈ గంగాజల అనే దాన్ని త్రాగి ఒక్కసారైనా సరే మనం భగవంతుని అంటే విష్ణు భగవాను, కృష్ణ భగవాను పూజిస్తే అటువంటి వాళ్ళ జోలికి యముడు కూడా రాడంట. అది కూడా మనకి శంకరాచార్య వారు చెప్తారు. భారతామృత సర్వస్వం విష్ణు వక్త్రద్వినిసృతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే. గంగాజలం పానం చేసిన వాడు ముక్తిని పొందుతాడు. అయితే గీతా గంగామృతాన్ని పానం చేసే వాడిని గురించి వేరుగా చెప్పేదేముంది? భగవద్గీత అనేది మహాభారతంలోని దివ్యామృతము, ఆది విష్ణువు అయిన శ్రీకృష్ణ భగవాను స్వయంగా ఉపదేశము అయి ఉన్నది. అందుకే అందులోనే చూస్తాము, భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్తే సన్నిహితే కాలే నహి నహి రక్షతి డుకృంకరణే. అంటే నువ్వు గోవిందుని సేవించు, గోవిందుని సేవించు, గోవిందుని సేవిస్తూనే ఉండు. ఓ మూఢ మానవుడా, మరణం సమీపించినప్పుడు నీకు ఆ యొక్క మురారి ఎవరైతే ఉన్నారో అతడే నీకు రక్షణ కల్పిస్తాడు, అంతేగాని వేరే వాటి వల్ల నీకు రక్షణ అనేది దొరకదు అని చెప్తున్నారు. సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. సర్వోపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా గోపాలునిగా ప్రసిద్ధిగాంచిన శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పిండేవాడనమాట, పితుకువాడు. అర్జునుడు ఎవరు? దూడ. మరి పండితులు వీళ్ళున్నారు కదా, వీళ్ళందరూ శుద్ధ భక్తులు, వీళ్ళందరూ ఆ అమృతమయమైన ఆ భగవద్గీత అనే పాలని సేవించి ఆనందిస్తూ ఉండేవాళ్ళు. మనం కూడా దాన్ని వింటూ ఆ భగవద్గీతను మనం అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటే ఆ యొక్క భగవద్గీత పాలన మనం కూడా సేవించవచ్చు. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని
కర్మాప్యేకం తస్య దేవస్య సేవ. ఈ ప్రస్తుత కాలంలో జనులందరూ ఒకే శాస్త్రం, ఒకే దేవుడు, ఒకే ధర్మం, ఒకే కర్మం ఉండాలని కోరుకుంటారు. అందుకే ఏకం శాస్త్రం దేవకీ పుత్ర గీతం. అంటే ఆ దేవకీ పుత్రుడు ఎవరైతే ఉన్నాడో, భగవద్గీత ఒక్కటే సమస్త ప్రపంచానికి సంబంధించిన గ్రంథం అవుతుంది. ఏకో దేవో దేవకీ పుత్ర ఏవ, సమస్త ప్రపంచానికి శ్రీకృష్ణ భగవానుడు ఒక్కడే దేవదేవుడు. ఏకో మంత్రస్తస్య నామాని యాని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేది కృష్ణనామమే ఏకైక మంత్రము, మహామంత్రము. కర్మాస్యేకం తస్య దేవస్య సేవ, కృష్ణ సేవయే ఏకైక కర్మము. మనకి మనం చేయాల్సింది ఏదైనా ఏకైక కర్మ ఏదైనా ఉంది అంటే అది కృష్ణ సేవ, భగవంతుని యొక్క సేవ, భగవంతుని భక్తుల యొక్క సేవ అని ఇక్కడ చెప్తున్నారు. కాబట్టి ఈ గీతా పాఠం మనకి ఏం నేర్పిస్తుంది? సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు ఈ దివ్యమైన సంవాదమును శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనం కూడా నిత్యము అనుభూతి చెందవచ్చు. కాబట్టి మనం తెలుసుకోవాలి, వీఆర్ స్పిరిట్ సోల్స్. మనం ఆధ్యాత్మికమైన స్ఫులింగాలు, అంటే మనం ఏంటంటే ఆధ్యాత్మికమైన అంశలం, సనాతనమైన ఆత్మలు అనమాట. కృష్ణ ఈజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. శ్రీకృష్ణ భగవానుడు దేవాది దేవుడు. డివోషనల్ సర్వీస్ ఈజ్ ద బెస్ట్ ప్రాసెస్ టు అటైన్ పర్ఫెక్షన్. మనం పర్ఫెక్షన్ అనేది పొందాలి అంటే భక్తియుక్త సేవ అనేది చాలా ఉత్తమమైన మార్గం అనేది ఇక్కడ చెప్తున్నారు. కాబట్టి అందరూ నాతో పాటు చెప్పండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే అందరికీ ధన్యవాదాలు. ముఖ్యంగా నేనేం చెప్పాలనుకుంటున్నానంటే, నాకైతే అంత అర్హత అయితే లేదు భగవద్గీతని బోధించే అర్హత. కానీ భగవంతుని కృప వల్ల, అలాగే గురుదేవుల యొక్క కృప వల్ల, ఇస్కాన్ మ్యాంగ్లూరు వారి యొక్క దయ, వాళ్ళు ప్రోత్సహించడం వల్ల నేను ఏదో నా వంతుగా నా గురుదేవులు అలాగే భగవంతుడు ఎంతవరకు చెప్పించగలిగారో అంతవరకు చెప్పడానికి ప్రయత్నం చేశాను. అలాగే మీ అందరూ కూడా శ్రద్ధగా విన్నారనే అనుకుంటున్నాను. అలాగే ఇన్ని రోజులు అటెండ్ అయిన మీ అందరికీ కూడా చాలా చాలా ధన్యవాదాలు. నా శిరస్సు నుంచి మీ అందరికీ కూడా పదాభివందనం చేస్తున్నాను. అలాగే నాకు మనకి గ్రూపుల్లో మెసేజ్లు చేస్తున్నాం, వాలంటీర్ అంటే శ్రీదేవి మాతాజీ, ఇట్లా చాలామంది బ్యాక్గ్రౌండ్లో ఎన్నో కార్యక్రమాలు, అంటే చాలా పనులు చేయడం ద్వారానే మనకి ఈ ఆన్లైన్లో ఈ యొక్క కార్యక్రమాలు అనేవి జరగడానికి వీలవుతూ ఉంటుంది. అలా సహాయం చేసిన అందరికీ కూడా, శ్రీదేవి మాతాజీకి అలాగే మిగతా ప్రభుజులకి మాతాజీలకి అందరికీ కూడా ధన్యవాదాలు. అలాగే నాకు ఈ అవకాశం కల్పించిన శ్రీ శ్రీ రాధా గోవింద మందిరం మ్యాంగ్లూరు కర్ణాటక వారికి కూడా ధన్యవాదాలు. అలాగే శిక్షా గురువు అయినటువంటి నామేశ్వర దాస్ ప్రభుజీకి, అలాగే శ్రీవాసంగం కీర్తన్ దాస్ ప్రభుజీకి కూడా ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. చెప్పిన వాటిలో ఏదైనా తప్పులు కనుక దొర్లి ఉంటే, ఎవరినైనా ఏదైనా బాధించి ఉంటే, ఎవరికైనా ఏదైనా నొప్పి కలిగి ఉంటే నన్ను క్షమించాలి. అందరికీ క్షమాపణలు కోరుతున్నాను. అలాగే ఎవరికైనా ఏమైనా డౌట్స్ ఉన్నా మీరు అడగవచ్చు. ఇక్కడితో మనకి లెవెల్ 2 భగవద్గీత క్లాసులు అనేవి కొంత అవగాహన తెచ్చుకోవడానికి అయితే మనం ప్రయత్నం చేశాము. ఇంకా ముందు వేరే క్లాసులు అనేవి ఫర్దర్గా ఉంటాయి. వాటిల్లో కూడా మీరు జాయిన్ అయ్యి ఇంకా ఎక్కువగా దీని మీద సాధన చేస్తూ ఉంటే భగవంతుడు మనకి ఎందుకు దీన్ని ఇచ్చారు అనేది కూడా ఇంకా క్లారిటీగా అర్థమవుతుంది. భగవద్గీత మనకి ఎందుకు అవసరం, భగవద్గీత మనకి ఎప్పుడు అవసరం అవుతుంది అనేది కూడా ఇంకా చాలా క్లారిటీ అనేది వస్తుంది అనమాట. ఓకే, నెక్స్ట్ మనకి లెవెల్ 3 అనేది దాని గురించి స్టార్ట్ అవుతుంది. మీ వాట్సాప్ గ్రూపుల్లో మీరు మెసేజ్లు అనేవి చూసుకుంటూ ఉండండి, ఎప్పటి నుంచి స్టార్ట్ అవుతుంది